చాలా రేట్లు దారుణమైన పరిస్థితి ఉంది. మరి దేశంలో చూస్తే మరి ఎక్కడ పోయినా మరి విపరీతమైన వెహికల్ అవుతున్నాయి. ప్రతి ఇంట్లో 2, 3, 4 వెహికల్ ఉన్నాయి. ప్రతి ఇంటి నుంచి రోజు కనీసం మినిమం అయితే ఒక 400, 500 రూపాయలు పెట్రోల్ డీజిల్ మీద పోతున్నది. దాన్ని ఆలోచించి ఏఐసిసి మరి రాహుల్ గాంధీ గారి పిలుపు మేరకు మొత్తం ఆల్ ఇండియాలో ఈ రోజు ప్రతి పెట్రోల్ పంపుల మీద ధర్నా కార్యక్రమం పెట్టడం జరిగింది. అదేవిధంగా మన చుక్కల్ కాన్ఫరెన్స్ లో పిచ్చుకుంద మండలం తరపున పిలుపు మేరకు మరి ఇక్కడ పెట్రోల్ పంప్ HP పెట్రోల్ పంప్ ముందర ఈ ధర్నా కార్యక్రమం చేయడం జరిగింది. దీన్ని అర్థం చేసుకుని కనీసం మోడీ గారు మరి మీరు చాలా మంచి పేరు తెచ్చుకున్నది పోయి పూర్తిగా జీరో పరిస్థితికి వస్తున్నది. నీ గ్రాఫ్ మొత్తం పడిపోతున్నది. ఆలోచించుకోండి మీ పరిస్థితి ఏమున్నది. మరి ఈరోజు పాలాభిషేకం చేస్తున్నారు పాపం సిగ్గు లేకుండా బీజేపీ వాళ్ళు. ఆయన ఏం చేసిండు అత్యాధీన అనేది మోడీ ఏం చేసిండు. ఆయన పాలాభిషేకం చేయడానికి కూడా సిగ్గు లేదు. కనీసం అడగటానికి కూడా అర్హత లేదు. ఈరోజు మన కాన్ఫరెన్స్ లో మన ప్రజలలో వెళ్ళి కనీసం ఏంటి బీజేపీ అంటే దారుణమైన పరిస్థితి. ఇంత దారుణమైన పరిస్థితి ఎప్పుడు గతంలో జరగలేదు. ఇప్పుడు నిన్న ఏదైతే పిచ్చుకుంద మండలంలో ఈ యొక్క కాంగ్రెస్ నాయకులు ఏదైతే మాట్లాడిందో వాళ్ళ మాటలకు అంతం లేదు పొంతం లేదు. ఎందుకోసం అంటే మోడీ గారి గురించి మాట్లాడే అర్హత మొదలు నీకు ఉన్నదా అది గమనించాలి. రెండో విషయం 60 సంవత్సరాల కాంగ్రెస్ పరిపాలన ఏదైతే చేసిందో వాళ్ళు ఏం ఉద్ధరించారు, భారతదేశం మొత్తం అమ్ముకున్నారు, మొత్తం కుంభకోణాలి. అదే ఇప్పుడు 7 సంవత్సరాల నుంచి నరేంద్ర మోడీ గారు చేస్తున్న అభివృద్ధిని చూడండి. ఏంది 60 సంవత్సరాలలో ఏంది 7 సంవత్సరాల జమ్మూ కాశ్మీర్ లోపల ఆర్టికల్ 370ని రద్దు చేసిండు. రెండోది ఏదైతే త్రిపుల్ తలాక్ ఉన్నదో దాని గురించి చట్టం తీసుకొచ్చిండు. మళ్ళీ ఏంటంటే ఇప్పుడు మేము పాలాభిషేకం ఎందుకు చేసినామని ఒకటి మీరు అర్థం చేసుకోండి. మీ దగ్గర సిగ్గు లజ్జ శరం ఏమని ఉంటే మేము చేసింది పాలాభిషేకం దేని గురించి, మోడీ గారు నిరంతరంగా నవంబర్ వరకు ఉచితంగా బీద ప్రజల కోసము రేషన్ ఇస్తున్నాడు అనేది మేము పాలాభిషేకం చేసినాం. అది కాకుండా వ్యాక్సిన్ మొత్తం అన్ని మన ఇండియాలో కూడా మొత్తం అందరికీ వ్యాక్సిన్ కూడా ఫ్రీ ఇస్తున్నాడు. దాని గురించి చేసినాము. సబ్జెక్ట్ తెలుసుకోకుండా ఏదో అన్పాటి మనిషి మాట్లాడినట్టు మాట్లాడు అది మంచి పద్ధతి కాదు. ఒకటి. రెండోది ఏంటంటే మీరు అసలు మీది మొత్తము జీరో అవుతున్నది. కాంగ్రెస్ పార్టీ అనేది అసలు లేకుండా పోతున్నది. ఏదో ఒకరు ధరణ చేయగానే గట్టిగా మాట్లాడంగానే మేము హీరోలు అవుతామని అనుకోకుండా అసలు జీరో అయిపోయింది. అదేంటంటే కాంగ్రెస్ పార్టీ ఇప్పుడు మునిగిపోయే పడవ తిరుగున్నది. దీపము పోయేటప్పుడు వెలుతురు ఎక్కిస్తాడట, ఆ రకము వెలుతురు ఎక్కించినట్ట దుబుక్ మనం మాట్లాడగానే భయపడ్డాడు లేడు. బీజేపీ అంటే ఏమున్నదని సంగతి ఒకటి గ్రహించండి. అయిపోయింది, మీరు జీరోకి వచ్చింది. మొత్తం సెంట్రల్ లోపల 55 సీట్లు మీకు ఉన్నాయి పార్లమెంట్. మీరు ఏం చేసేటట్టున్నారు? అట్టుగానే బీజేపీ వాళ్ళు ఏం చేసారు, నరేంద్ర మోడీ ఏం చేసారు? జనాన్ని అర్థం చేసుకోవాలా. మీ పద్ధతి కాదు. ఇంకోసారి ఆ రకంగా మాట్లాడితే దానికి తగిన గుణపాఠం చెప్పడం జరుగుతుంది. ఇంకోటి అభివృద్ధి గురించి అంటున్నారు కదా. 60 సంవత్సరాల్లో మీరేం చేసింది, 7 సంవత్సరాల్లో మోడీ గారు ఏం చేసింది కావాలంటే మీరు యాక్టర్ రమ్మంటారు చెప్పండి, మేము అడిగి వస్తాము. కానీ ఇట్లా కళ్ళబొల్లి మాట్లాడుకుంటా ఏదో టీవీలలో వస్తామని, వీడియోలలో వస్తాము, పేపర్లలో వస్తామని మాట్లాడడం మంచి పద్ధతి కాదు. ఆ పద్ధతిని మార్చుకోండి. మీరు 20 సంవత్సరాల క్రితం ఏమున్నారు, ఇప్పుడు ఏమున్నారు అన్న సంగతి ప్రజలు గ్రహిస్తున్నారు. మొదలు మన గురించి మనం తెలుసుకుందాము, తర్వాత వేరే గురించి మాట్లాడు. అంత అభిమానం ఉన్నాయి కదా మీకు. మేడం ఉన్నప్పుడు 99 నుంచి 2004 వరకు అభివృద్ధి చేసింది. మధ్యలో 4 సార్లు మీరు పరిపాలన చేసి మన కాన్స్టిట్యూషన్ మట్టుగా మనం మాట్లాడదాము. ఏం అభివృద్ధి చేశారు, ఏం చేశారు? ఉన్న గుట్టలను తవ్వుకొని మొత్తం కంకర చేసుకొని సంపాదించుకోవట్లేదు. కానీ మీరు ఈ మండలాన్ని కానీ కాన్స్టిట్యూషన్ కానీ అభివృద్ధి చేసింది ఏమన్నా చెప్పండి. దానికోసం తయారు. కానీ అట్టుగానే ఏదో మాట్లాడి మేము మోడీకి పాలాభిషేకం చేసి బీజేపీ వాళ్ళు సిగ్గు లేదా? ఈ మాట మంచి పద్ధతి కాదు. మాట్లాడేటప్పుడు సబ్జెక్ట్ తెలుసుకొని మాట్లాడితే మంచిగా ఉంటుంది. ఇంకోసారి మాట్లాడుకోండి. అభివృద్ధి గురించి ఈ 7 సంవత్సరాలు మేమేం చేసినాము, 60 సంవత్సరాల్లో మీరేం చేసారు? ఒకవేళ చర్చ పెడదామంటే ఏడ పెడదాం చెప్పండి. ఆడికి మేము వస్తాము, కూర్చుందాము, మాట్లాడదాం. కానీ సిగ్గు లద్ద ఇవన్నీ అనవసరమైన మాటలు మాట్లాడడం మంచి పద్ధతి కాదు. మంచిగా మీకు భగవంతుడు మంచి బుద్ధి ఇవ్వాలని కోరుకుంటున్నాం. భారత్ మాతాకి జై.